안녕하세요. 백마장군입니다. 네. 선생님 요즘에 음. 요즘도 아니에요. 뭐 한 3, 4년 동안 정말 TV에서 많이 사람들이 뭐 좋아했던 게 이제 커플 맺어주는 거. 커플 맺어주는 거. 네, 네. 선생님 옛날에 환승연애도 했고 뭐 나는 솔로도 했고 뭐 많이 했는데 선생님 나는 솔로 엄청 팬이잖아요. 맞아. 제가 그래서 오늘은 선생님이 가장 잘할 수 있는 나는 솔로 20기 과연 최종 커플 핫 이슈 되는 지금 20기. 네, 최종 커플이랑 좀 빌런 사람들 좀 몇 명 좀 뽑아주세요. 제가 그래서 사진을 이렇게 준비해 왔어요. 그래서 사진 보시고 천천히 정리 한 번만 해주세요. 알겠어요. 네. 광수. 근데 이 광수는 이 돈을 엄청 주머니에 쟁인다. 아, 그래요? 광수. 네. 얘는 이 사람은 사주에 네. 관상 안에 금전을 담는 사주예요. 어. 그러면 돈을 따라가진 않지만 내 주머니에 돈이 차는 사람. 그리고 굉장히 뭐라 그럴까? 자기만의 세계가 좀 특별하고 또 여자를 보는 눈이 굉장히 정직하다. 아, 정직하다. 그래서 이 남자는 약간 늦지만 결혼 생활은 잘 해나간다. 오, 그래요? 그리고 배우자가 네. 굉장히 똑똑할 것이다. 그리고 집안도 좋다. 오. 그리고 배울 점이 있는 여자를 좋아한다. 음. 이렇게 들어가요. 이 남자도 매력이 있는데 오. 이 사람 괜찮아. 아, 그래요? 인간 됨됨이도 좀 괜찮아 보이고 지금 봤을 때는 처음에 다가가기가 어려워서 그렇지 막상 친해지고 나면 찐친. 친하게 지내고 싶은 사람, 곁에 두고 싶은 사람, 의리 있는 사람. 네네네. 이 사람 많이 칭찬할 만해요. 네. 그리고 상철. 상철. 이거 안 보셨죠, 근데? 아, 그냥 이름 말씀해 주세요. 편집은 알아서 해볼게요. 상철. 요 상철이라는 사람은 네. 감정 기복이 높은 사람. 어. 그리고 배려심이 높고 네. 화가 많고 눈치가 높은 사람. 그래서 겉으로는 사회생활을 잘하지만 속으로는 네. 굉장히 여우 같고 생각이 많고 복잡한 사람. 그래서 자기 연애가 네. 깨지기가 쉬운 사람. 아. 이런 사람들은 외국 타방에 나가 있으면 더 좋아요. 그래요? 왜냐면 조금 이 바운더리가 좀 작게 아. 가면 더 네네. 좋고 네네. 자기 공부를 계속 하는 사람이에요. 근데 연애에 있어서는 조금 부족한 부분이 많아요. 왜 부족할까요? 짧아. 아, 짧아. 인내심이나 아니면 자기가 이해해주고 들어가지만 결국은 자기가 이해받고 싶은 아. 사람이기 때문에 궁합적으로 이 연결고리가 좀 짧게 들어가요. 그래서 이 남자는 결혼 생활을 할 때 신중하고 네. 또 주위를 돌아보지 않는 네. 약간 외국에 가서 둘이 살면 좋다. 아. 안 그러면 깨질 확률이 너무 높다. 네. 이렇게 보고 그냥 써져 있는 대로 읽으면 되죠. 네. 순자, 이 여자는 뭐 그냥 두루두루하고. 네. 영수, 눈물이 많은 남자인데 영수가. 아, 그래요? 딱 굉장히 눈물이 많고 네. 또 명예를 가지고 가는 사람이고 네. 또 이 박사 음. 그 뭐지? 그 논문 쓰는 사람인가? 네, 맞아요. 그 노벨 그런 거 쓸 법한 사람. 아, 그래요? 음. 그 정도로 머리가 좋다는 말씀이에요? 그 정도로 머리도 좋지만 노력하고 또 자기가 배운 것에 대해서 지필하거나 남한테 이렇게 얘기하는 거 너무 좋기 때문에 이 남자는 사실 사랑보다 일. 아. 좀 오랫동안 노총각일 수 있다. 알겠습니다. 영호. 영어. 영호는 이 남자는 마성의 남자네. 굉장히 인기가 많을 거예요. 초반부터 인기가 많거나 네네. 아니면 사회적으로도 이 진짜 귀공자상. 그래서 여자 덕보고 사는. 사실 이 남자는 거의 한량으로도 볼 수 있어요. 아, 그래요? 그냥 집안에서 여자 보필하고 하는 사람인데 배우자 복이 끝장나요. 여자가 다 떠받들고 들어와. 이것도 해줄게 저것도 해줄게. 여자가 한 60 먹고 70 먹고 나이가 계속 들면 들수록 잘생겨지는 사람. 그리고 굉장히 매너가 좋은 사람. 그리고 여자의 엉덩이를 긁어줄 수 있는 섬세함. 모든 걸 다 섭렵해 줄 수 있는 감동적인 남자. 그래서 이 남자는 자기 사업은 비추고 직장을 다니면서 자기 여성의 덕을 보고 살면 된다. 처가의 덕도 좋고 여성의 덕도 좋고 네네네. 이 여자들이 좀 떠받드는 사주다. 네. 이렇게 들어가고 영식이 이 빌런인데 아, 그래요? 빌런이에요? 이분?
어떤 쪽의 빌런일까요? 좀 꼴통이야. 그래요. 노력은 하는데 좀 운이 좀 딸리는 것도 있고 네. 또 생각이 네. 뭐라 그럴까 후회하는 성격이야. 지금 당장 고집을 부려놓고 후회하는 성격. 네네네. 빌런은 이 사람이 빌런이야. 빌런. 이 사람은 유추가 되는 것 같은데 속은 또 안 그래. 이 머리 안에 그냥 굉장한 계산기가 돌아가. 그러면 자기 실수에 자기가 넘어갈 수 있어요. 그리고 자기 감정을 조절하지 못하면 실수도 많이 하고. 이 남자가 이 가진 외모에 비해서 네. 자기 활용도가 낮다. 외모에 비해서. 외모에 자기 가진 조건에 비해서 확률가 낮고 노력하는 거에 비해서 운이 적고 마음점을 잘 못 잡고 어수선한 사람이다. 그럼 이런 사람한테는 뭐냐면 아주 뭐라 그럴까 이끌어갈 수 있는 여자를 만나는 이 남자는 여자를 못 이끌어요. 그래요. 자기가 끌려가야 돼요. 만약에 이분이 손님을 왔다면 딱 한마디 해주신다면 정신 차려. 정신 차려. 너는 지금에 와서 이것저것 하는 게 아니라 일단 한 우물만 팔아. 팔고 네. 그리고 여자를 그냥 조건 보고 가라. 나를 이끌어줄 수 있는 조건을 보고 가면 잘 산다. 자식하고는 잘 맞거든. 근데 이 중심이 없어. 그럼 골치 아픈 남자야. 중심이 없고. 그리고 뭐 술이나 뭐 운전이나 그러니까 사주에 무슨 소송, 관제 이렇게 뭐 벌금 뭐 이런 것도 좀 몰 수 있는 사람. 실수가 많고 네. 여행을 조금 많이 다녀내는 사람. 이고 영숙 이 여자는 굉장히 노후가 좋은 사주예요. 노후가요? 노후. 그럼 결혼 이후 자식 때문에 남편 때문에 시댁 때문에 네. 자기 인생이 굉장히 화려하고 예쁜. 그러면은 자기가 뭐랄까 지난 날들은 그냥 진부하게 비슷하게 살아갈 수 있지만 네. 앞으로 펼쳐지는 이 노후를 들여다봤을 때는 네. 퍼펙트. 아름다운 여자. 그렇죠? 네. 이 시기가 엄청 화려하잖아요. 그러게요. 저는 이제 앞에 예고편을 싹 한번 본 적은 있는데 이 엄청 화려한 애들이거든. 그리고 이 영자, 이 단발머리 영자는 엄청나게 쾌활한 친구예요. 이 시대에 그냥 연애하기 딱 좋은 여자. 쾌활한 여자. 근데 자기의 아픔을 잘 견뎌내지는 못해요. 자기 아픔을 잘 견뎌내지 못하고 이 여자는 뭐 임신의 트라우마, 출산의 트라우마, 산후의 트라우마 이런 것만 없으면 굉장히 괜찮아요. 근데 그런 것에 대해서 보통 이런 여자들이 오면 저항절개 하라 그래요. 왜냐면 네가 그 감당을 감당해낼 수 없고 이 여자는 혼기가 들어와 있어요. 그래요. 혼기가 들어와 있기 때문에 성사가 되거나 연결이 되거나 네. 뭔가를 잘 이루어진다라고 볼 수가 있는데 네. 이 여자가 이 여자는 그 안에서 이 이성관이 좀 많이 변할 수 있어요. 그래요. 자기가 생각하는 그 이성관이 나를 알아가는 시간이 될 거야. 그럼 어떤 좀 사람을 만나야 좀 잘 만날 수 있어요? 어떤 사람? 영수 같은 남자? 그래요. 의사. 그런 남자랑 살면 이쁨 받고 귀염 받고 자기 일 해가면서 뒷바라지 당하면서 자기 뒷바라지면서 두루두루 잘 어울릴 수 있는 성격인데 네. 이 여자의 스타일이 아니겠지. 자기가 좋아하는 선호하는 스타일이 아닌데 궁합적으로는 영수랑 제일 좋아요. 그래요. 네. 영철 눈물 많은 사람, 감정적인 사람, 그래요? 폭주하는 사람, 끼가 많은 사람. 끼가 많은 사람. 바람기도 많아요. 그런 끼. 사람을 좋아하고 네. 또 사람하고 어울리는 걸 즐기면서 네. 쉽게 감동받고 쉽게 분노하는 사람이야. 그러면 이 사람은 빌런은 아니지만 네. 너무 인간적인 사람. 빌런까지는 아니지만 너무 인간적인 사람. 네네. 그렇기 때문에 그 안에서는 그냥 어떤 재미의 소스, 개그 코드 이런 게 있을 수 있고 네. 이 남자는 순종적인 사랑을 하겠죠. 그의 가능성에 이 남자가 현숙이나 영숙이 맞을 거야. 영숙 같은 여자한테 많이 호감을 갖죠. 뭔가 다나스러운. 네네네. 그래서 이 남자 괜찮아요. 괜찮지만 네. 길들여야 돼. 여자가 길들여야 된다. 여자가 좀 리드를 할 수 있는 사람. 자기가 리드하는 거 좋아해. 그래요. 근데 이제 조용히
대놓고 길들인 게 아니라 조용히. 그러면은 현숙이 같은 여자가 조용히 잘 길들이죠. 뒤에서 한 마디씩 툭툭. 그렇지. 툭. 요렇게 해보면 어때? 저렇게 해보면. 이 현숙이란 여자는요, 왕이에요. 조련을 잘해요. 모든 사람하고 다 어울릴 수 있고, 자기 감정을 드러내지를 네. 않고 조련을 잘해요. 그럼 이 여자는 굉장히 사회적으로 성공하는 사주고, 네. 자기가 앞장서는 사주고, 굉장히 본받을 게 많은 사주기 때문에, 네. 이 여자한테 매력이 한번 빠지면 그 어떤 남자도 빠져나가기 힘들죠. 그 정도예요. 강한 여자거든. 굉장히 강한 여자. 네네네. 어릴 때는 자기도 좀 실수를 하지만 네. 커가면 커갈수록 근데 그건 있어. 그 자기에 대한 강박관념인지 이건 지켜야 돼. 네. 이건 해야 돼. 이거 너무 틀에 박힌 생활이지. 근데 우리가 오너로 뒀을 때 이런 여자가 굉장히 탁월해요. 아 진짜요? 남자 안 밀려요. 자기 주관 확실하고 자기 주장 강하고 근데 그 안에서 그 프로그램 안에서는 좀 갈등을 좀 많이 할 것 같고 네. 쉽게 선택하지는 못할 것 같아요. 왜냐면 너무 신중한 여자이기 때문에. 네네네. 그리고 정숙. 정숙. 정숙이라는 여자는 이 여자는 어떻게 표현할 수가 없어요. 왜요? 일단 가물이 높고 신의 가물이 높고 아 그래요? 또 자기 잘난 맛에 또 살고 한 7가지 성격을 갖고 있다고 생각하면 적당히 겸손하고 적당히 자기 주장을 하며 네. 적당히 타협하고 사는 사람이기 때문에 네. 매력은 많지만 실속은 없다. 매력만 많은 거예요? 매력은 너무 많지만 실속은 없고 지금 이 안에서는 자기 거를 획득한다고 보지만 네. 끝까지 갈 수는 없다. 하지만 사주팔자에 사람이 넘쳐나서 인기는 많아 그냥 실속은 없다라고 생각하면 돼요. 그리고 옥순 이분은 결혼이 조금 한국 분하고는 힘들 것 같은데. 아 한국 분하고 힘들다고? 결혼이 힘든 게 아니에요? 결혼은 뭐 하겠는데 네. 한국 분하고 좀 안 맞지 않을까. 그럼 외국 분하고는 잘 외국 맞아요? 분하고는 상관없는데 좀 네. 뭐랄까 좀 자유롭고 좀 집안에 잘 사시는 분하고 가셔야 되지 않으면 힘들 것 같아요. 사실상 가장 이 안에서 손해 보는 인물이지 않을까. 손해 보는 인물. 자기 매력 어필을 아마 할 수가 없거든요. 좀 어. 체계적으로 어필을 해야 되는데 네네네네. 뒷받침이 안 될 것 같아요. 저는 여기서 네. 가장 인기 남은 영호님이라고 생각을 하고 네. 또 가장 이슈가 되는 건 영철님이라고 생각해요. 아 알겠습니다. 음. 그럼 선생님이 본 최종 커플이 있을까요? 현숙님도 영호라는 사람한테 관심이 많을 것 같고 네. 또 정숙이라는 분이 영철이한테도 뭐 영호한테도 좀 관심을 갖고 있는 것 같은데 사실 여기에서 커플이라고 보면 잘 모르겠어요. 아 그래요? 네, 복잡해요. 이 관계가 너무 복잡해요. 딱히 뭔가 매칭이 되는 사람보다 영자님은 될 것 같다. 아 그래요. 영자님은 될 것 같다. 만약에 되면 누구랑 어울릴 것 같으세요, 선생님이 보시기에? 저는 영숙이라는 사람하고 네. 영철이도 어울리고 아, 네. 현숙이랑 영수랑도 어울리고 네. 또 영숙이랑 영수도 어울리고 그리고 정숙이라는 사람은 내가 봤을 땐 시끄럽게 소리만 나고 현실은 별로 안 좋을 것 같고 현숙이라는 그 여자는 네. 뭐 어떤 남자랑 어울려도 괜찮다. 알겠습니다.
근데 요번에 이 사람들이 있잖아요. 네. 나는 솔로를 조금 바꿀 거예요. 판도를요? 판도를. 어떤 식으로요? 뒷말이 아마 끊길 수 있고. 그러니까 음. 왈가왈부가 왜 우리가 지금 계속 가십거리가 되잖아요. 나는 네네. 솔로가. 네. 근데 뭔가 조금 이 사람들이 조금 획을 좀 바꿀 것 같아요. 기운이 좋아서 그런 거예요? 이 사람들이 중심이에요. 여태까지 진짜. 해왔던 것 중에 이 사람들이 잘난 사람들 많잖아. 이 네. 사람들 위주로 주축이 흘러가요. 아, 거의 이 사람들은 연예인이에요. 진짜요? 연예인. 신기하네요, 진짜. 연예인이고 이 사람들 하나하나가 뭐라 그럴까 어벤져스라고 봅니다. 그 정도예요? 그리고 자기 나름대로 친목도 좋고 알겠습니다. 예의도 있는 사람들이고. 네네네. 알겠습니다. 이렇게 해도 되나 근데? 네? 뭘 찍어줘야 되는 거 아니야?